రాఫెల్ యుద్ధ విమానాలు భారత గడ్డపై అడుగుపెట్టాయి. బుధవారం మధ్యాహ్నం అంబాలా ఎయిర్ బేస్ క్యాంపు చేరుకున్న రాఫెల్ యుద్ధ విమానాలకు ఇండియన్ ఎయిర్ ఫోర్స్ చీఫ్ స్వాగతం పలికారు. సోమవారం ఫ్రాన్స్ నుంచి బయలుదేరిన ఈ యుద్ధ విమానాలు 7,000 కిలోమీటర్ల దూరం ప్రయాణించి ఇండియా చేరుకున్నాయి. 5 రాఫెల్ యుద్ధ విమానాలు నిన్న యుఏఈ ఆల్ దఫ్రా ఎయిర్ బేస్ లో హాల్ట్ చేసి ఇవాళ భారత్ చేరుకున్నాయి. రాఫెల్ యుద్ధ విమానాలు సురక్షితంగా చేరుకున్నాయని రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ ట్వీట్ చేశారు. రాఫెల్ రాకతో భారత వైమానిక దళంలో కొత్త శకం మొదలైందని పేర్కొన్నారు. పర్వత ప్రాంతాల్లో సైతం పోరాటానికి సై అనగల రాఫెల్ యుద్ధ విమానాలకు 50,000 అడుగుల ఎత్తుకు ఎగిరే సామర్థ్యం ఉంది. ఫ్రాన్స్ నుంచి 35 రాఫెల్ యుద్ధ విమానాలను భారత్ కొనుగోలు చేయగా తొలి విడతగా 5 విమానాలు చేరుకున్నాయి. రెండో విడతగా మరో 28 విమానాలు ఆగస్టులో రానున్నాయి. In Bordeaux for the takeoff of 5 Rafale jets that are flying to India today. Our Air Force pilots tell us that these are extremely swift, nimble, versatile and very deadly aircraft. You might call them, they are both beauty and beast. They are superb flying machines being flown by the best pilots in the world. We'd like to thank Dassault for delivering the aircraft on time, the French Air Force and the French government for all the support they've provided. This is going to add a great deal of strength to our air power and defense preparedness, but it is also a powerful symbol of the strategic partnership between India and France. So our pilots I've just spoken to them, they are very excited. They are very proud to be flying these machines to India today. It's going to be a long flight and it is a remarkable symbol of their professionalism, their endurance, and the skills that they have acquired during the training, that they'll be able to do this with mid-air refueling and just a single stop en route to India, which is actually quite a long distance. We have bid them safe landing in India, a smooth flight on the way, and a great service to the cause of India's defense and security. They'll play a very important role in that. So we look forward to seeing their induction in India in the next couple of days. గేమ్ చేంజర్ గా వ్యవహరించడం రాఫెల్ సొంతం. గంటకు 1912 కిలోమీటర్ల వేగంతో ప్రయాణించగలిగే సత్తా రాఫెల్ కి ఉంది. నిమిషానికి 2,500 రౌండ్లు పేల్చే శక్తితో పాటు విజువల్ రేంజ్ ను దాటి ఢీకొట్టే సామర్థ్యం కూడా ఉంది. ఎన్నో ప్రత్యేకతలు ఉన్న రాఫెల్ యుద్ధ విమానం పొడవు 15.30 మీటర్లు కాగా బరువు 10 టన్నులు. శక్తివంతమైన ఆయుధాలను సైతం సునాయాసంగా తీసుకెళ్తాయి. 9,500 కేజీలతో అణ్వాయుధాలను మోసుకెళ్లే శక్తి ఉంటుంది. ఏఈఎస్ఈ రాడార్ తో దూసుకెళ్లే ఈ రాఫెల్ యుద్ధ విమానాలు సుఖోయ్ యుద్ధ విమానాల కంటే 1,500 కిలోల బరువు ఎక్కువగా ఉంటాయి. ఫ్రాన్స్, ఈజిప్ట్, ఖతార్ తర్వాత రాఫెల్ కలిగి ఉన్న దేశంగా భారత్ నిలిచింది.